리오의 여름 여름을 말하는 거죠 유닛 7에서 한번 공부해 봅니다 단어를 볼까요? 오션 오션 이건 명사예요 선생님이 명사에 N을 쓰는데 이건 N-O-U-N noun이라고 말하는데 얘가 명사야 명사의 줄임말로 N을 쓰는 거야 명사는 뭐가 명사라고 그랬지? 세상에 있는 모든 물건들의 이름 이름 세상의 모든 물건들의 이름이 오션이야 오션 명사야 명사야 이름이 오션은 바다 그다음에 해양 어려운 말로 해양 이렇게 표현해요 오션 타월도 이것도 타월이죠 수건 수건이라고 우리가 이름을 지었잖아 그렇죠? 수건, 타월 명사고 스윙숫 수영복 이것도 수영복이라고 우리가 이름을 지었죠? 그러니까 역시 명사인 거야 샌드 캐슬 샌드는 모래고 캐슬은 성이에요 이것도 다 사람들이 이름을 지어준 거잖아 샌드 캐슬 그래서 샌드 캐슬은 모래성 역시 명사죠 모래성 선햇 선햇 이거는 태양이 선이야 햇은 모자죠? 햇빛 가리기의 모자를 선햇이라고 말할 수 있겠죠? 자 이제 바닷가에서 무슨 일이 일어나는 것 같은데 무슨 일이 있는지 한번 보겠습니다 오케이 리오 리오는 colors his summer 자 컬러 컬러는 명사로 이게 색 색깔 이란 뜻이 있는데 동사로 색을 칠하다 이런 뜻이 있어요 자 동사 동사 동사는 뭐야 동사는 동사는 움직이는 말이라고 알아두세요 움직이는 말 움직이는 말 그래서 동사는 우리나라는 말로 다 로 끝나 다 그래서 컬러는 색을 칠하다 색칠하다 이렇게 다루 끝나는 게 동사예요 자 리오는 colors 색칠합니다 his summer 그의 여름을 여름을 색칠한다 무슨 말일까 어쨌든 밑에 봅시다 리오 colors his summer he 그는 colors 색칠합니다 the ocean 이것도 오우 모음이 있네 모음 오우니까 더가 아니라 뒤를 읽죠 the ocean 그는 색칠해요 바다를 파란색으로 이런 뜻이에요 자 이거는 colors 가 색칠하다 그는 색칠합니다 바다를 파란색으로 he colors the towel 그는 색칠해요 수건을 green 초록색으로 이런 말이죠 green 초록색으로 he colors 그는 색칠합니다 the swimsuit 수영복을 purple 자 보라색으로 색칠합니다 purple 그죠 오케이 다음에 he colors the sandcastle 그는 색칠해요 모래성을 뭐로 red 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 빨간색을 칠합니다 그는 색칠해요 모래성을 빨갛게 he colors 그는 색칠합니다 the sun hat 태양 가리기의 모자를 orange 오렌지 색깔로 이런 말이죠 he colors 그는 색칠해요 the puppy 강아지를 yellow 노랗게 노란색으로 이런 표현이 되겠네요 leo loves his summer love 우리가 알고 있는 love 지우고 봅시다 love 사랑하다 이런 뜻이잖아 사랑하다 그죠 사랑하는 것은 좋아하는 것보다 더 많이 많이 더 엄청 좋아하는 걸 사랑하다고 하니까 여름을 사랑한다는 것만은 여름을 엄청 좋아합니다 이렇게 표현해도 돼요 he loves his summer 그는 엄청 좋아해요 그의 여름을 물론 사랑해요 라고 말해도 뭐 틀리지는 않겠죠 이상하진 않겠죠 오케이 자 이제 글씨를 보면서 따라서 해보세요 leo colors his summer leo colors his summer he colors the ocean blue he colors the ocean blue he colors the towel green 그는 색칠해요 타월을 그린색으로 이렇게 한다고 그랬죠 he colors the towel green he colors the swimsuit purple he colors the swimsuit purple he colors the sand castle red he colors the sand castle red he colors the sun hat orange he colors the sun hat orange he colors the puppy yellow he colors the puppy yellow 무슨 말이야 그는 색칠해요 강아지를 노란색으로 leo loves his summer leo loves his summer ok 자 여름날에 색을 칠하는 그런 놀이를 하는 것을 배워보았습니다 많이 읽어보고 모르는 단어는 또 써보면서 공부를 해주세요 ok 끝죠 stop rosoft pier ceiling 라면 ko 시 сл conf kap 안 속 важно 뭐